Mana ni beli mana dia? Kau weh, ayah aku video ya, ya bawa. Tapi aku dah tak jumpa awak. Macam ini new ni. Macam new awak, nak jadi apa sahaja ni? Nak jadi. Aku ngau leh macam sorang aku nak jadi. Tunggu dia lah, tunggu dia lah, macam sorang. Cepat biar nak tahu lah siapa ni. Pensai ni, nak lalu show ni. Hello. Tôi đâu buồn nhà quá chú ý đang gì vậy? Tôi đâu buồn nhà. À là bấm mục tiêu hay là nào? Do mà mấy mấy xe đi này mi bi là. Mi bi là xe mấy quái không? Lâu. Thế gì anh? Thế gì lâu xa? Thế cái lâu xa đi. À, bị ra cái gì? Số à, bị ra bông nào? Số à hả bro? Số à bé bro. Mi mất tiêu rồi. À, sao biết? Mất tiêu.像那个明明表，老王没表，变来看哪里呗？哎呦，哪位？哪位？兄弟，哪位？哪位？你家那些，你家那些不牛逼？你放一个币呗？嘿，大币我这个。哎呀，八万元，大币咩了？哎呦，俺咩呢？没水呢，没俺拉雷呢，不拉雷。嘿嘿嘿嘿。好的好的，我。那我也啥玩意？你这谁的包？这包了不？哎呀，你这谁交了包？别啊，别。这大了，花了有那 hero 给啊，现现那谁骗的那个？谁搞花的？谁搞花的？垃圾！这靠差的，这他妈就花了。这靠在家里，这里搞。哪一碗白莲的杯？啤瓜的杯啊？别那些嘛，这刀就别啊，低价哎，啥个啥都啥贵，啥个啥，都是啤啊，要不你我再不如贵的。两百够了，米线都多少了？你知道啊？对吧？这个嘞，我的，那我的呗，亏了，我的了，哎，有都，为为为什么的了？不老不老，我这边或者不来地方，然后，哎 ，GP 嘞，你搞的 rebate 的呗，不过哎，那我 different 的呗，不一样。啊，这哎，我这边比较一个我，比较不老，我这边差不多比较少的，比较不一样。他到我那挂嘞，没得东西，他到我那挂嘞。K สกาล่าโอเคแค่อ่ะพี่อ่ะพวกเขาเรียกได้ว่าตามยาแต่แกก็ใช้ไม่ได้หรอกเดี๋ยวดีก็เอาบาออริเกลเอาบาอุตาดีนะออริเกลเป็นอะไรบ่อยอ่ะครูเขาก็จะเข้าบีชอว์เหมือนกันครูเนี่ยพี่ไอ้แต่ยังจะว่าไม่ใช่หรอกยาแต่ว่าไอ้เราดีมากเลยเพราะพี่อาร์เนี่ยคุณดิฉันนี่เอาอะไรมาใช้เราอยู่ด้วยเดี๋ยวพวกเราจะเปลี่ยนตาแต่บ่เคยเวลาว่าพี่ว่าเนมาก็เช่นบีเนมาเขาบอกว่าเขาบอกว่าฮะเขาบอกว่าเชี่ยก็เช่นไอ้ที่บอกก็เช่นบอกไอ้ก็เช่นบอกเนี่ยว่าเช่นเลยมั้ยเช่นดิเช่นเลยมั้ยเช่นก็เช่นบอกเพราะว่ามันเราเช่นได้อยู่เกี่ยวกับบิ๊กเลี้ยงคนเดียวกูเปลี่ยนได้อยู่กูเปลี่ยนเช่นบอก现在这个也没得了。没得，我估计的话，这楼上这楼上这边我这边啥味道？我这边你，马来西亚康吧，你。哎。他马这个阿爸来不得，丢哎哎，你姑妈那边，那边那玩不会的，他们有米的，我进来，他有米，是的。啊。丢鸡。你丢这个丢鸡，妈的！我不要你爸爸，哎，我没有鱼啊，哎，我没有鱼哦，哎，我那个那个现在那个不得，我给你这个了哇，累的。你给鱼缸拿对比来没得？嘿嘿。没有鱿鱼没啊？老孙侬边个讲来的？下一个。下，我边边话又没得话细细的，就没得了。哼。边多一种比较牛肉，比较牛的拉土。回来了，不啦？那留下哦，好不？离家背。留下哟，留下哟。啊，啥离不离吧？超容易啊，离家背呀。
ဆိုရင်ဒီမှာဖြီးထားတယ်သူအဲ့တော့ဖွဲ့ခွေးအာယုပါလီဖတ်တယ်လီဒါလီဒါလီဒါရောပါအားရလီဒါမဟုတ်ဘူးပြောပါကစ်လိုက်တယ်ကိုယ်ကလီဒါပြီးလိုက်တာလီဒါပြီးလိုက်တာအပေါ်အောင်ပါလိမ့်ဒီပရောပါဒီသိန်းလီရနေငါစဲ holy shit holy shit holy fucking shit man you speakအဲ့ဘာဘာလို့ဆိုအောင်မလဲဘယ်ဘယ်ကပူစီရိုးပြည်ပါပစ်ကြည့်ပြီးတယ်ပါဘာပြီးသွားရည်လို့ဆောလဲအမေဘာစီအခုချင်းအခုချင်းဘာစီပါလဲလို့ကောင်းတယ်ဟာဟဲ့အောင်လေတော့ပတ်ရှုပ်လိုက်တာဟဲ့အောင်လာ join နဲ့ကောင်းအောင် kick လိုက်တဲ့ပုံမှာဖြစ်သွားတယ်ဝေးကွာဟဲ့အောင်ခုနောက်ပြည့်ရတယ်ကာဒီကာဒီတဲ့အောင်ရောက်ပြီဟာအဲ့ပါလိုက်တယ်ကွာကောင်းလီလာပြန်လေရှုပ်တယ်ပါ။ဒီချက်ဘူး။ခုတည်းစီးပွားရေးဘာမှလုပ်လို့မကောင်းဘူး။အဲဘာလို့လဲ။ဒီပတ်သက်တာတူကြလာတေးပြီ။ဟုတ်တယ်။တကူတော့ဝယ်ထားမှရ။မောင်းရင်အဆင်မပြေ။ဝယ်ထားလို့သိရမလား။အဲ့ဒါအဲ့ကောင်ကြီးရတယ်။တော်ချွန်းလို့ပါ။ဒီကောင်မဲ့။မတော်ခိုင်းရရော။ကိုကြီးဘယ်လာကြည့်လဲတို့ပြည်လဲ။ဒီလိုပြီးလိုက်ပါ။အဖာကွာ။အဖာကပင်ရတယ်။စေတော့ကြည့်တာ။ off လေး။အဲအဲ့ဒါမိကေကြီးလည်းတွားရတယ်။ဘာလဲငါမိကေကြီးသူပြည်တော့ဒီတကယ် off လေးကိုဘာမှကျစားကြိုက်တော့ရောက်ပါ။အားကိုတကယ်ကောင်းမှာတကယ်ကောင်းမှာတကယ်ကောင်းတာတကယ်ကောင်းအောင်ကြိုက်ပဲ။တချောင်းก็ไอ้แกขัดดูอ่ะเดี๋ยวพ่อแกรีตัวเข้าไปดีกว่า PA ไคโนมาออฟเลยเอ้งาจောက်เลยอ่ะกูเบเบเบทําบล็อกก่อนดีกว่าท้าเลยว่าต่อว่าแล้วกว่างางาไกลมามั้ยงาไล่ชะกินโหลว่ายูชิโนออกเลยอ่ะอะดาโนบาแกจีရော A တို့ခုအေးအဲ့ဒါကြီးပါကဟာမိုင်းဝီဗာမစ်တီပိုင်လာနေဟောင်ဟောင်ဟောင်ဟယ်လိုဟဲ့ဆောက်ခွက်ပြောင်းနေပို့ကောင်းပါပြီပို့သူစောတယ်သူစောရတော့ဘယ်လိုစောမလဲဆိုဘူးဒီတယ်ဟာဆရာဒီကွာချလို့ဂျုံတယ်ကွာယုံနေတော့မာတတာ ice တောင်မိုချယ်ရီပန်းရတော့ပွင့်ဟောပါ top စင်တော့မဟုတ် knob စင်ကွာတေးလာမယ်တော်ရရောဦးကြီးပါဆိုဘာကိုပန်းမေးရမလဲကတော့ပတ်ကိုပန်းလိုက်နေချပ်ပြောခတ်တာဟောအေးချင်တော့အလီရဲဆိုးရောဘာလို့ဒီကတော့လေးချပ်ပြောခတ်ပြောလိုက်အကန့်အောင်ငါပြန်တော့ပြန်ပြန်ဘယ်တော့လာဆော့အောင်မီလူဘာဖော်တော့လာမယ်ဘယ်ငါတမင်းတော့ဒီဟာဒက်ပရော့ဖက်ကိုပေါ့လင်းတော့လိုက်တပားနေရောတော့ပါလေပွားရေးတဲ့ဟဲ့ကျင်းတော့တွေ့တော့ရအောင်ကဲလေးကွာဟဲ့အမေအဲ့မကန်ရဲလေကွာအဲ့ဒီကရေးတာကဲလို့လေးမဟာဒီရေးတာကဲရောဆိုးတယ်ပြီးဒီဘက်ကန်နေစနာလို့ဟာမင်းသားတော့နိုင်ဆိုငါနဲ့တွေ့ဆိုစပါပြီစလန်တယောက်ကလေးဟောကွာဘာချောက်တယ်ခဲ့ရောခွေးကွာကျန်ကျန်ရေးစာနဲ့ကောင်းတယ်တကယ်ပဲတူတော်ရဲ့ဝီဒီကရီဒါပဲသူအားဝဖြစ်တာတဲ့တဲ့ကောင်ပဲဒါရီဒါကရီတော့ဟောတူကိုပြီးခဲ့ရှိတယ်အားဟဲ့အချစ်စားပြီကွာငါတော့မရှိဘူး
อู้วีกว่าเซนโนเซนโนหอยงเลยกว่าฉะเนี่ยฟรีชพีเคบีเนี่ยโอเคแล้วก็ฟาร์เรนยาวๆอ๋อดีคุยกันดีคุยสอบมีแอสวีกันรู้มาแอสแมทแอสวีสอบคุยอ่ะอันตรายเลยโอเคล่ะโอบิกิวิโดะก็เอามาเช็คกูอยู่ไม่รู้อ่ะมันจะเสียจ้ะกูว่าบาราไซไปตัวบาราไซอะไรกี่ไปไปเดดไปเดดไปเดดมีลูกเอาสเกลีทีเนี่ยแล้วมันยังรู้มาต่อละดอลลาร์ฟิโนโหแต่ปะบีเดียวดาวะเตียววะจะอยู่ข้างหน้าดีตายสแตนลีย์ว่ะโคโน่ sorry man ซาลามะซาซาไลอ่ะไอ้คนเนี่ยแกเสียละแกเสียละแกเมียเมียรู้อยู่รู้เดี๋ยวโอเคโอ้โหอ๋อนอกนี่ปลูไล่ละเลยสิเจ๊ะอ่ะฮู้นะฮู้มาละไม่ใช่ดีเว้ยแฮ่บ่บ่ฮู้อ่ะโอ้แฮ่ป่าป่าโอ้ชิโอ้ยโอ้ยโอ้ยป่าเราป่าป่าอ่ะโอ้ชิลูกเล่เกียบาลาไม่รู้อ๋อฮ่าอ่าบ่บ่มาลาเปลี่ยนผิดอ่ะเออเพียงดีเว้ยไอ้คุยมาเราเดี๋ยวไล่ย้ายเลยมีสเปรย์ต้องมาอ่ะบ่คุยย้ายเลยไล่ป่องนี่ดูมาปูเนี่ยปูเนี่ยปูเนี่ยสตรีทบูตเลยจะไปเชียร์ไปแล้วพอไม่มีใช่สวยกว่าในยาวเพี้ยนเพี้ยนไม่รู้ก็ยังมาเลยไม่รู้นะเข้าไปสักรู้มาต่อละไอ้เด็กที่เข้าไปแกมบอดอ่ะรีมิวแกมบอดเปล่าเลยไม่เข้าไปไม่เข้าหัวเข้ามาไม่เข้ามีเลียนไอ้คนมีเลียนไอ้คนพูดมีเลียนดีเว้ยยังมาจังไม่ยังมาไม่ไม่ยังมาไม่ใช่ไม่ยังมาไม่แต่เขาคุยมาซาลูกันไอ้คนเนี่ยไม่คุยซาลูกันไม่รู้ไม่คุยซาลูกันไม่คุยซาลูกันใช่บ้านพี่ใช่พี่ที่อันนี้เรียกว่าซาลูกันไม่รู้โอ้ไม่อ่ะเนาะยังไม่ส่งเลยพี่ล่ะยังไม่ส่งกูอ่ะขนาดนี้กูคุยอ่ะฟรีแฟนเนี่ยเอ๊ะมีมาส่งอ่ะดิผมไม่อ่ะส่งเสียมึงหรอกเอ้ยเอาอ่ะไม่ใช่อยู่เนี่ยดูเอ๊ะไหนอ่ะไม่ใช่อยู่เอ๊ะบ้ามเจ้าเหรอไม่เจ้าไม่เจ้าโอ้คุยอ่ะชาชาอยู่ไม่อ่ะเดี๋ยวรีโดสั่งรีโดยังสั่งเอ๊ะไม่มีสปามเราอะไอ้คนไปเลยไอ้คนไปเลยไอ้คนไปเลยจบไม่เอาไม่เอาไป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 เราจะได้ย้ายไปดีด้านตีเอาตรงตรงเนี่ยย้ายแค่ไหนดีด้าแม่เอาวีอะนี่แหละมาไอ้พวกย้ายเนี่ยดีด้าคุยย้ายไม่ตีดีกว่า
ာလာလာပြန်ကြတယ်ဘင်းတော့အညော်တဲ့ခွေးတော်ဆက်ဘာလို့မသိရောဟုတ်ဒီကနာနေနေဝေးနေရပါလား။ငါပဲခွိစားရတယ်ဗျာ။မင်းခွိစား။ဒီနေ့ဝေးစားရတာလည်းနော်ဗျာ။ Okay, nice. ခွိစားအောင်လွတ်နေပြန်လား။လွတ်ပါဗျာ။စိတ်ကြောစိတ်ကြော။တလုံးပြောင်းအန်တိုင်းရဲ့။ငါချလိုက်ฮันดายจีนโอเวชัดเนี่ยพี่อ่ะพี่อ่ะพี่ดาคลิกขอละคลิกขอละไปตีเลยอ่ะป๊ะๆมีลูกมียันมามียันมามีเอายันมาล่ะมาพี่บีมาเลยมาเลยไอ้ชิ่เลยดิอะไรฮัลโหลเอ้ยชิ่ซะเลยดีกว่าครับซ่อยเนี่ยไม่รู้ย้ายย้ายไปส่งเลยจ้ะอ่ะซ่อยเนี่ยไม่รู้ชื่อฮัลโหลมาจริงๆขอเราเลยนี่เจ๋งกว่าดีอ่ะดิโลเยอะสงาคายสุซ่อเลยกว่าดินี่เกลือกันไก่บ่ดิไฟบาร์ดิเพลย์ใช่ป่ะไฟบาร์ดิเล่มั้ยล่ะเล่เพลย์อ่ะเพลย์ทําบ่เกลือกันเกลือกันอ่ะชี้ดุอ่ะไอ้คุณนี่เลยออร่าดิจริงๆไม่ดีไม่ดีอย่างซะนี่ก็ป่ะมีเป็ดดิล่ะป่ะมีเป็ดป่ะสิกว่าป่ะล่ะกูมาล่ะเอาเลยအဲ့ဒါတိုင်းအားတရင်ကောင်းပြောလိုက်တာကိုယ်ကဘီးရတာဘီးရရှိနေတာတော့မ24ဟောကဘီးပြပြ။ဟဲ့။ဘာကြည့်တော့မှာ 4YNDD ဒီရပါကိုရီးရဲ့ဘာသာရဲ့ကတော်ကြီးရောက်။အေးဆေးပဲတို့ဓမ္မကတော့တော့ဆုံးလား။ဘာလို့လဲဟုတ်။ဒီခိုင်းဝင်မှာဘာမှမကြောက်။အဲ့ကောင်တော့အဲ့ကောင်ပဲတော့အဲ့ကောင်ပဲတော့ကျွတ်တော့။အဲ့အဆေးအဆေးအဆေး။เดี๋ยวตู้อยู่อ่ะเปลี่ยนไปแล้วเนี่ยแล้วก็ครับผมว่าอะไรก็ไม่แล้วจริงไม่ทีอ่ะไม่มีเลยตะเส้นไม่อยู่แล้วนะเส้นอ่ะอยู่แล้วอะไรก็ไม่ทีอ่ะผมก็ตู้เปลี่ยนไปแล้วต้องไล่ตัดแล้วมาเปลี่ยนเส้นเดี๋ยวจะไปหาจริงไม่เห็นหรอไม่รู้ไม่มีเลยตู้อ่ะโลว่ารูทไลน์อ่ะพบๆเดี๋ยวเนี่ยเมียมานานไม่ชี้ขนาดนี้ตุ้ยผิดพี่อ่ะฮะตู้เนี่ยก็ปังกระทะคองอยู่ก็หลุดอ่ะเนี่ยปัดไหลปัดไหลเป็ดๆๆๆมันตั้วติดเลยอ่ะอัดแต่ฮะ Let's go Let's go bitch ติมีดงรู้มาจะเสร็จแล้วกูอ่ะเอซอมิงก็เสียเลยอ่ะเนี่ยใจเนี่ยว่ะอยู่เนี่ยเน็ตแต่เปลี่ยนเส้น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 พออย่างว่าสิไม่มีตัวแต่ตัวโอ้รู้ตัวไม่ใช่เอ้าบ่รู้เมียอ่ะไม่มีตัวไอ้จองเนี่ยตอนรู้ตัวกูแต่ก็รู้สิอีจองเนี่ยตอนอีแล้วสวัสดีแล้วสวัสดีบอยแล้วเนี่ยตุ้ยพี่กูถ่ายแล้วดีว่ะตุ้ยถ่ายพี่เนี่ยอยู่ป่อตุ้ยพี่ไม่ตุ้ยพี่จังตุ้ยพี่เลยไม่ตุ้ยพี่ไม่ตุ้ยพี่ไม่ตุ้ยพี่ไม่เอาไม่เอาเอาอ่ะจะล่ะไม่เอาเอ๊ะลูกไอ้อ่ะตุ้ยตรงตะเส้นแม่อยู่ด่าเลยอ่ะซุหมดตุ้ยตรงตะเส้นหมดเตยเตยนี่ก็เลยป่อเนเน่เป็ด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 หาดีล่ะปั่นไห้น่ะโซว่าเนี่ยเนเน่แม่ไว้
မဲမဲတော့ဘာမှကြည့်နေမှခံရတယ်အတော်လာတော့လာအဲ့တော့တော့ line တကောင်ကြည့်လို့ရပါဘူးပတ်လာပတ်မလာမလာ line တော့လာအခွေးပါလုံးလို့ရလုံးချင်ဘာမှမဟုတ်ဘူးဒီပါလာဝီပါလာဝီပါလာဒီပါလာဝီပါဆောင်းဒီပါဆောင်းခဏတည်းပါအကြောင်းတော့လို့ရောက်ဟာဝင်ဝဲသွေးပြည့်ရောမသွေးပြည့်ရောသွေးပြည့်ရောမပြီးတော့မပြီးတော့မှာတည်ရတော့နည်းနည်းရလိုက်နည်းနည်းရလိုက်ပေါ့ยายๆนี่สิเออดูแต่อะไรชื่อดาแล้วอ่ะเดี๋ยวแต่ถ้าไอ้คุยไปตลอดเนาะไอ้ก็ตุยพี่อ่ะย้ายอยู่อ่ะเนี่ยอ้าวตะกองๆแล้วลงขึ้นแล้วลงเลยไอ้คุยไปแล้วโรยอร์ไอ้เจรออยู่นี่อ่ะบอกก็บอกแล้วก็ว่าตัวละมาแบนแล้วไอ้เซ่เนี่ยเดี๋ยวมาอยู่อย่างงั้นแล้วก็ไปละมันได้ว่าก็ตัวเอามาพูดแล้วมาพูดดิเอาบอกว่าแบนจะตาวอยู่นี่เตียตุยอร์ช่วยเตียเนาะเดี๋ยวเราลายแย่เหรอไอ้นี่ก็ออมเองนี่เฮ้ยน่าก็ลงมาได้อ่ะมาเอาเอติแพทช์เอติแพทช์ปักแพทช์ปักตรงเนี้ยดีกว่าเนาะยังแล้วมาจ้องเลยไอ้ของไล่เนาะครับผมเอาจ้องเลยอ่ะเปี๊ยดิเราคุยไปมองมาตีไว้ดิอะเดี๋ยวมันชะม้องอยู่กันเนาะอ่ะนาก็ไปแย่อ่ะหมกนาก็ตัวใหม่ไอ้ก่อนต้องเปลี่ยนเลยโอเคมาหมดไม่ตัวแล้วไม่มาต้องออกยังช่วยๆสมมุติหน่อยล่ะน้องเตะดิเตะดิพูดมาแล้วจะได้เรียกมันนาก็แต่ละดอกไอ้เนี่ยตัวอะไรมาพอไม่มีเดียวเข้าจริงพออย่างนี้จะซื้อบายบายเท่าไหร่ครับถ้าก็บายบายแล้วบายบายไปแล้วแต่ว่าไม่อยากบอจี้อ่ะมีรู้โซฟาไม่บายบายแล้วตีไว้我要把标发了的天啊你标发拿个对面标他不练没多了没有
စောက်ကြောက်အဲ့နာကတက်လိုက်ပြီလာကူငါလာကလာတာဒီပါတယ်ဗျာငါလိုမထင်နဲ့ပေါ်လာအရှင်းဒီပဲဆိုတော့တိရလာတိရလာတိရလာကဲဒီတိရတိရ nice ဘာစီကကတိရေရောက်ပြီ။ဘာစက်ကကြံကောင်းလို့နော်အဲ့ဒါ။ဟမ်မရမလိုက်လားလား။စကီကြောင်းမှုတော့မဟုတ်တော့ကြံကောင်းလို့။ကြံကောင်းကြံကောင်း။ကြံကောင်း။ဝါလက်ပြီးဝါလက်။တကယ်ကြံကောင်းတာနောက်တော့မဟုတ်ရ။ဘာလို့ဒီကားဒီပဲလာရောတော့။ဒီကောင်ထောက်ကြည့်နေ။ကြောက်ရရမပြေးဘူး။အသားမလို့ပဲ။ဟဲ့အေး။ဟုတ်ပြီလား။ဟုတ်ပြီလား။ဟောက်စားအောင်စားလို့လေ။တားရိုက်ခံ။ပြီးလို့ရော။တိတ်ပြန်တိတ်လို့ရတယ်ဗျ။မကြောက်ပါနဲ့။ပြီးတော့ကြောက်နေတာ။ကြောက်ပြီဗလား။ကြောက်နေပြီ။ကျွန်တော်ကြောက်နေရပြီပတ်ကီကိုပြန်ဆန်းပတ်ကီပွာလာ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 ဒါဝင်နေပြတာဟောလီပဲပတ်ပါလာ range free shot ဘာလိုက်ပါဘာငါတော့မလိုက်ချင်တော့လိုက်ရပါဘာပါလို့လို့ရအေးတူဒီမှာတူတူချိတ်ကိုဖြစ်အောင်လန်းတော့အောင်လန်းတော့မလားဟောင်းအောင်လန်းလာကလာအဲ့အစ်စ်ကြီးလားမဟုတ်ဘာလို့အစ်စ်နဲ့တွေ့မှာနော်ပါပြန်ကြည့်တော့นี่ไอ้ครีมไอ้ครีมมันซ่าอ่ะเนี่ยตัดเลือดเลยงาบาโอ้เว้ยช้าเลยเออเออโดนๆเอ้ยอสิบายอ่ะอสิบายอโจวงแยกวงแยกเอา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 เดี๋ยวสอครีมอ่ะชุบมารู้มาเออแบบเอาอะไรสิต้องสมมีสิเตยนี้ก่อนကောင်းပြန်ဖိနေလိမ့်နေကုန်တာနေဆိုတော့ပရိဝီပရိဝီလိုက်တော့စကားအဲ့တော့ဆောင်းရညောင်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 လေးညောင်ညောင်ดีๆๆเดี๋ยวดีๆๆเดี๋ยวมาเอาลงมาล่ะไอ้มิชินำมานำมานำชูชูชูละชูละอย่างละเดี๋ยวลาบาเดี๋ยวบาเนี่ยบาเลยถ้าตีน้องตาไว้ยังสติติเป็นเนี่ยยังเอากวยเนี่ยไม่มีอ่ะบ่ไม่ไม่ดีกองไลน์ดีกองไลน์เคเซไว้เคเซไว้โดนโดนโดนยาเอาไปได้ครับผมอ่ะไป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 นี่นะมาไปแล้วไปนี่ช้าๆเว้ยนี่เดี๋ยวเปลี่ยนตัวนี้ขอไปได้
ya go ya go vale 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 siempre siempre vale ni ya ni di si de ma cao le na piao wa yi bo ya de ba piao ga piao wa ya mi ni bian piao chơi nó không bộ chạm mà chạm rồi chạm cái mặt tivi này khu vực chạm chạm lại chạm lại quay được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  không ăn bia gì à mày đâu quê bia mà bia to to không nghe hiểu sang nhau bây giờ sang nhau bây giờ à tì ấy chạy mi à ไอ้ตัวมันน่ะลงหัวก็ตื้อเลยจริงๆเนาะไอ้เราไม่ชื่อนี่ลูกกะไปกะไปอ่ะดูดิเอาหมอก้องขึ้นน่ะเว้ยบราเธอร์เอาดิดาแล้วบาตะเดียวเลยลูกเนี่ยไปลูกกะไปกะไปกะไปกะกะไปตัวๆๆไปลงเลยตัวๆๆไปลูกตัวไปลูกตีเลยไปลูกตีเลยปาดิปาดิเดซ่าก็อย่าไว้ชาเดซ่าก็อย่ามาเดี๋ยวๆๆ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 ๆ
我把路拉下来，你看。这个老子要。那个有。打第一去了。Hello。阿拉伯的主要不行，你们讲了，出钱出钱，你讲两百斤了，没要不要？小鸭娃，不用小鸭娃，不用那盖米肉鸭子了，不用，红米肉鸭。阿爸都行，哎呀，啥啥啥，阿嫂你两个人拿到，我下心了哇，遇见了，哎，看把那股票表哇，这边，哎，叫叫我们都跑，来来，下雨没米掉，你妈哟，那明年上来。我个宝石，什么玩意儿？什么玩意儿？然后 A 路面了 ，A 路面了 ，A 路面了 ，A 钱。
ေးဒီမှာတော့လာမီလိုဖင်သွားရနဲ့ပုံပေးလိုက်ပြီကွာဟဲ့ဟိုဟောမရဘူးဟာတေးဒီဆိုင်နံပါလာဆိုင်နိုင်လေခေါ်ရတဲ့ဆိုင်နံတန်းထိုးရတယ်မီလိုလက်သားလောက်တော့ခွေးဘာမင်းတော့မင်းတော့မင်းဆိုင်နံလာရไอ้หมอกเนี่ยแกเข้าตอกเลยว้าวเว้ยหมอกมันมาตีธุรกิจอ่ะเนี่ยแกมีตีอยู่โบโบน่ามาน่ามาเนี่ยเนี่ยเดซี่เนี่ยตัวไอ้ what the เนี่ย nice เครมากินเลยลูกงงเฮ้ยเฮ้ยเบลจะตาเบลจะว่ะไฟบีไฟบีโฟล่ะไฟบีโฟล่ะน้องนายเนี่ย easyแต่ล่าสุดแต่แต่ล่าสุดแต่แต่ทอราวีก่อนแล้วฮู้มะฮู้มะฮู้มะฮู้ฮู้มะพี่เกมตัวไอะไรแต่เลเวลใช่ไม่ใช่เดียวก็ฟังแล้วก็ไลฟ์ไลผมน่ะก็เจียวน่ะก็เล่นเหมือนมาอ่ะคือก็พินได้ทุ่งแท้ป่ะคุณออกิก็รู้กันอ่ะพี่ตุ๊กก็แลดีอ่ะพี่ตัวยังตีเย็นเนี่ยว่าดีๆเดี๋ยวย้ายไปไปเลยอ่ะไปขึ้นว่าจีแกต้องช่างเหรออืมยังป่าหลานป่าครับตู้เลยป่าแกบอกแกจะบอกรู้มันเน่นแต่เมียชอบพกได้พี่เชี่ยวได้ไปเถอะมันตาวมันยิงต้องสตอปต้องสตอปไม่ใช่หรอเอาก็ต้องช่วยช่วงมันช่วงเราไปไปเดี๋ยวเข้าไปเดี๋ยวเข้าไปไม่ใช่เราเนี่ยเราคนเดียวเดียวต้องมีเลยอ่ะเนี่ยเดี๋ยวลงซ่องเนี่ยเดี๋ยวลงซ่องอ๋อเอาชาชิว่าไอ้ผมยิงไว้อ่ะมันเก็บไว้อ่ะไอ้คุยเก็บไว้อ่ะซ่องเอาหน้านี้นี่แหมไอ้ความไม่รู้
ਆ ਰੂਸ਼ੇ ਦੂਰ ਆ ਅੱਛਾ ਜੀ ਨੇ ਵਾ ਤੂੰ ਤੇ ਕੋਸ਼ ਮੈਂ ਲੰਦੀ ਟਟੋ ਟਟੋ ਸੂਰੇ ਕੋ ਆ ਰੂਸ਼ੇ ਦੂਰ ਆ ਕਾ ਰੂਸ਼ੇ ਮਾ ਸੇ ਰਾ ਤੂ ਨਾ ਨਾ ਬਲੇ ਨਹੀਂ ਦਾ ຊ່ຽງຍາດຊ່ຽງຍາດເບາະລະເຣດີຊ່ຽງມາເບາະຍາອໍຍາຍນີ້ຍາບໍ່ເອົາປີ້ດາຢູ່ມາເຮົາຕິດຕໍ່ เอาซ่าได้ถอดตามีดูเฮ้ยบ่าเลยบ่าเลยเดี๋ยวมาดิบ่ามาอย่างเดี๋ยวไปบ่าต้องไปบ่าให้ตัวยาบ่าเลยคลิปไปมาตีย้ายได้ล่ะมึงมีเยอะมากเลยเลยว่ะ ไปเถอะอ่ะเดี๋ยวเอาหน้ามาเชิญเชิญเนี่ยมีไฟบ้างจ้ะมั้ยอ้าวไงเนี่ยว่าเราได้ดิชื่อเราครับเป็นหน้าของอภิไลไหลแทบเดียวอ้าวเปลี่ยนไหลงามจังดาวไปเลยป่ะดาวไปทีเคบีซ่าเนี่ยปะเลยป่ะดาวดาวดาวมาละป่ะมั้ยเนี่ยมาละป่ะมาละป่ะ โอ้ดาเวเอลาเปเอลาดิเฮ้ยเฉยๆเฉยๆเลยเฮ้ยตาเลยงอบตะกอมาตีเลยซอกๆก่อนอ่ะตีได้ดิเทซอดิอีกาบาดิจิซะเบ้ล่ะตองกูบ่รู้บ่ตีอ่ะดีกอเนี่ยก็อ่ะป่ายยกน่ะตั่วพี่แล้วมองดีด่ะดีโหอ่ะมาตีกระมงดิจิซะเบ้ตองกูเลยบ่รู้ ไปดาวน์โหลดเกมนะบ้าจังตัวไม่ได้อ่ะไม่ใช่น่าชี้เนี่ยว่ะชี้ได้ใช้ได้อ่ะไตเท่าอยู่อ่ะนานแล้วต่อได้เลยโอ้ถ้าจุดได้จุดสักนาทีแค่ไหนยากไม่ยากหรอกว่ะเกมนี้เพิ่งเข้าเลยอ๋อมาแล้ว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 มาแล
မချနေတော့ဘူးဟယ်လိုမချဘက်ဘူးလေတော်တော်တက်ဟာဝါဘူးလို့ရိုက်ရဲဝင်ဘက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 ်အချိန်မကောင်းဘက်လက်ဒီဘက်လက်လူမိုက်လုံးရေပြီးကုန်ပြီဘက်ပြီဟာဖောက်ကျိုးနေပြီအိဆိုစင်မရှိဘူးมาจ่าแล้วมาจ่าแล้วโดนมาจ่าแล้วพยายามซอยได้ป่ะเจ๊ะปอดแล้วครับครับครับเจ๊ะๆครับครับเจ๊ะๆครับครับครับงาๆๆเจ๊ะอปอขึ้นไม่ได้นะย้ายไปอย่างเนี้ยหมดมามาเล่าหน่อยครับครับแล้วซอยไปไล่อ่ะไล่อ่ะโอ้เมย์เว้ยเมย์นี่ชื่อพี่กันนี่ก็มีเลยอ่ะเอ้ยๆๆซาวสกินรู้ชื่อว่าอยู่คนเดียวพี่ตัวละเฮ้ยวีวาไลน์เนี่ยบ้าไม่ใช่เว้ย BKB เนี่ยลิงค์เข้มแค่สิครับมาเปล่าตาจีนน่ะมารู้เอ้าไม่ใช่สิเนี่ยมีรู้ไม่ว่าไอเทมนี่แดเมจอะไรทั้งนั้นเกบี้ภื่นဝင်ไก่กูล่ะกูล่ะกูด่ากี่เนาะจုံดิจုံโอ๋ดิโกจုံมงกงล่ะฟ้ามล่ะย้ายมาย้ายได้อ่ะนะกับเกบี้กงย้ายเออๆทีวีเข้าไว้ดิฟ้าไม่ใช่หรอกเชี่ยอย่างเว้ยนี่ลูกเออเลยอ่ะตะเล่นของไว้ตาวาตาวาทูจังตาวาทูเลยอ่ะบ่รู้ใช่รู้ใช่รู้ใช่ต้องไม่รู้สิเหรออ้าว
不过我们是干面了，我看看他们。 我有水，偏山了，可以这样子。来了，没得啊，没得可以熬的。好像你这边啊，太阳那边上坡。啊，所以呢，马那边的离得近了，好得了。好久呢。 我爸爸。你搞个五路，那边这里要个把路，有几个呀？啊，多带呀，喏。啊，看我，看我，带不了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 ，来来来来来来，啊，开路呀。呀，招待，招待。啊，过来，过来，过来，出来，出来。你要干啥子呀？这里头，刚才不领到地里头来。喂喂，爱干。 别人啊，往明天，明天，到。那往明天，明天来下来，把我们讲。明天去，我们丢那个烧鱼啊。呀，这里哇，兄弟，呀呀。帅的，给帅的，明天要，明天要。等等，等等，等等。那还搞臭的，还搞臭的，搂着玩一玩。那白白的呀。 好吧，那个给，那个给，那个给。那个，我直接给你了吧。哎，那个也阿巴桑家的，对的。给呀！ 刚来，刚来，刚来，刚得，要一把。要，可以的，龙哥。给他吧，给他吧，他马上给了一把呢。给他他呀。Easy jail，Easy jail。哈哈哈！ Yeah,
他发现来了，那没有没有，你家里对，后来想过别人炉吗？那你永远给我，没带你，没带你。哦，我也去。你们哪里啊？干嘛干嘛冲的？把我们迷住。哪大话也赢了呗，你讲话双方暖烟出来话，不把讲那个暖烟没撇出来。这龙龙，你捡什么？捡什么？这边。下地方信，上面背下面。嗯，那妈妈。Hybrid啊是。他下面来把他们都来对吧？你可以明天再接呢。啊你说的你就不行了你要不会给妈妈妈妈一个上面这个面你要不要买妈妈我你要不要买妈妈我我发现我要不要没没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 这就是多啊把你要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 我都不知道我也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 不
ဟုတ်မယ်အဲ့ငါမြစ်သားလိုက်မယ်ဟုတ်တယ်ဟဲ့ဟမ်းမအော့ဖ်လိန်ဟိုအပုံမြိုင်းနေတယ်ကောเออได้ครับว่างาติว่าไอ้เส้นซูว่าบะเลียใหญ่อ่ะเออบ่รับบ่ได้อ่ะงาเกยดิงาเกยดิงาซื้อสละบ่เกยดิอ่ะดิเออไม่เหมือนหรอกเออเอาได้ว่าเลยเว้ยมีใส่ซูว่าเหรอฮะงาบ่ซูว่ากูอ๋องาอีจิตะเข้าวีนแม่อยู่งาเกยดิจ้ะเออเดี๋ยวๆเออต้องด่าบ่คงมีอ่ะไอ้กาဟုတ်တယ်ကောင်းတာတော့ဟဲ့ပရိုဂျိုးရဲ့